โต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตาติยัมปิพุทธังสรณังคัจฉามิ ตาติยัมปิธัมมังสรณังคัจฉามิ ตาติยัมปิสังฆังสรณังคัจฉามิ ปู่เอ้ย ลูกหลานหลานขอตัวดีๆ ให้พี่ให้น้องเพิ่นนั่น เข้าพรรษาลาพระเจ้า ขอนั่นนำปู่นำย่า นาคดำเอ้ย อยู่ไสน้อ เพิ่นเลยมาหาเราเด้อ มื้อนี้บ่ต้องเฮ็ดให้เพิ่นยกตกใจเด้อ ปู่เด้อ จับเลยสิ ไป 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 ปู่บุรีอิหยังก็อยู่นี่ล่ะปู่เอ้ย อีก 12 ดอก ธัมมะสังฆะ อุณะ ธัมมะสังฆะ อุมะ ธัมมะอุณะ สาธุปู่เอ้ย ให้บอกลูกบอกหลานเลย ให้ออกตัวใดก็บอก สาธุ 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 สังฆะ ธัมมะ สังฆะ อุปะ สังฆะ โอ้ย ขึ้นมาเลยบัดนี้ ให้ขึ้นเด้อปู่ อยู่ทนธูปน้อยก็ให้อยู่ให้มา ธูปใหญ่ก็ให้มา ให้ขึ้นบอกพี่บอกน้อง คำว่าท่านบ่ได้สร้างได้แปลงซอยเด้อปู่เอ้ย ให้ขึ้นมาเด้อปู่ คือสิมาดูแท้ เบิ่งดูล่ะ อย่าตั๋วเพิ่นเด้อปู่ อย่าตั๋วเพิ่น ตัวใดลูกหลาน 7 ฮะ 7 มัน 73 สองตัว ฮะ 73 สองตัว 73 3 เลย เห็น 73 ตัวใดก่อน 73 73 โอ้ น้องปิงเห็น 73 อย่าตั๋วเพิ่นเด้อ อย่าตั๋วเพิ่นเด้อปู่เอ้ย ขึ้น ขึ้น เอาไฟแยงเลย ไฟมีไหม เอาไฟบ่ สีแดง ตัวใด เป็นอะไรน้อง 732 732 732 โอ้ เห็นชัดไหม แล้วจะเบิ่งกบกำนี้บ่ บ่โกงดอก ตัวนี้สี่เลยนี่ เดี๋ยวเลขธูปนะครับผม ตัวไหนนะ 732 732 ตัวไหนลูก ตัวไหน แต่ตัวอยู่บนต้นไม้อะ 732 732 732 732 ใครมีนั่นเขียนมั่งเด้อ ไปเขียน ไปเขียน น้องปิ่น แม่นบ่ลูก 732 แม่นอยู่บ่ มันเจ็ดตัวนี่ เบิ่งเลขธูปไหมเจ้า 734 เลขธูปตัวไหนนะ ใกล้เคียง 734 เลขธูป 734 734 734 437 อะไรนะคะน้องปิ่น 734 เลขธูปใช่ไหมลูก เป็นเลขธูปใช่ไหม โอ้โห อยู่บนต้นไม้ตัวอะไรนะลูก 732 732 732 กับ 734 โอ้ โอ้โห ใกล้เคียงกันมาก 734 นะครับ เกือบจะเป็นตัวเดียวกัน เกือบตัวเดียวกันอีกนะครับผม เบิ่งดีๆ เด้อบัดนี้เด้อ พ่อจุดจักดอก 12 แม่นบ่ ธูปไม่ไหม้หนึ่งดอกนะครับ 12 12 เลขล่าง 12 ไหม้ 11 เหลือหนึ่ง เหลือหนึ่ง 1111 สามตัวบ่ต้องกลับ 11 ตองหนึ่ง ตองหนึ่ง คันบ่ 17 เอา มีเหตุผลเนาะ ครับผม เอา มีแค่ ใช่ไหม คันบ่ 12 อีก 734 734 ธูป เอาหนูขึ้นก่อนตอนเนี้ย 734 เลขธูปเห็น 732 โอ้ ใกล้เคียงกันมากนะครับผม ไปสรุปข้างบน 734 กับ 732 เนาะ 732 ครับผม ธูป ธูป 734 แล้ว 73 ตรงกัน แต่ต่างกันที่ 2 กับ 4 เนาะ ชนกัน เด้อพี่น้องเอ้ย 734 กับ 732 เลขล่างนี่สิตกใส่ 81 เลขล่างเด้อ เลขล่างนี่คิดว่า 81 นั่นล่ะ เลขล่าง 81 นะครับผม แต่ว่าบนนั่นมันถืกกัน ก็อยู่นำปู่ 732 กับ 734 เลขต้นไม้เขาได้ 734 แต่ว่าเบิ่งเอาเด้อ 734 กับ 732 พี่น้องเขาทุกคน 81 นี่ก็แม่น ผู้ใดเห็นผู้ใดนั่นให้เบิ่งเอา อาจสิซื้อเลขล่าง แต่ว่าละอย่าลืม 8118 8118 ล่างนะครับ เอาหนังสือเขามากางให้เพิ่น ยกขึ้นอีกนิดนึง เดี๋ยว 74 ถูกบ่ อันนี้ตัดถูกบ่ หนูปิ้นก็ นี่เด้อพี่น้องเอ้ย ผู้ใดที่ได้เบิ่ง เอฟซีเพิ่นเฮ็ด ของดังไหนนี่ เบิ่งเอา สองบ่ 732 73 นายกเลยลูก ที่ว่าเพิ่นบอกเข้ามาแล้ว แต่ว่าก็ซื้อเอา ถ้ามันถืกก็อย่าลืมปู่ เอียงมาทางนี้หน่อยลูก อย่าติ้ง อย่าติ้ง สมพงษ์เฮา งวดนี้เป็นงวด 67 งวดที่ 3 734 732 มาครับ งวดที่ 3 เออ งวดที่ 3 ขอปู่ไว้จักงวด ขอปู่ ขอเพิ่นไว้เจ็ดสี จะค่อยจะเปิดได้ จ้ะ เพิ่นไปมาหาเฮา เพิ่นก็ไปยังยาก มายังยาก พุ้นละ งวดที่ 70 พุ้นละ เฮาจะค่อยสิเปิดเพิ่นได้ ขออนุญาตถามพ่อนะครับ ในชุดนี้พ่อมักตัวใดครับ พ่อเพิ่นเรียกในชุดนี้บ่ ครับ เพราะเพิ่นบอก เพิ่นก็บอกคู่ตัวเนาะ เว้าแล้วก็ปุ๊บไปโลด เพิ่นมาแป๊บเดียวบ่พ่อ เพิ่นมาแป๊บเดียวเพิ่นก็ฟ้าวไป ตัวเลขอยู่ในชุดนี้แหละดีครับ แต่ว่า แต่ตรงกันนี่คือ 73 เนาะครับพ่อ ที่สังเกตเบิ่งเลขธูปกับน้อง ครับ อันนี้ก็เป็นแนวทางนะครับของพ่อสัปเหร่อนะครับเนาะ บางทีอาจจะเอียงนิดนึงเพราะว่าคนมันเยอะนะครับ เอฟซีครับ ครับ ยังไงก็ใช้วิจารณญาณในการรับชมนะครับเนาะ ทางช่องก็เสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับ ไม่สนับสนุนในการเล่นการพนันทุกชนิดนะครับผม วันนี้ก็มีมาหลายช่อง ทางทีมงานนะครับ มาขอโชคขอลาภไปพร้อมๆ กัน มาฝากเอฟซีนะครับ คลิปนี้ขอจบไว้เพียงเท่านี้นะครับผม เจอกันคลิปหน้าครับ สวัสดีครับ